수녀 사만다 70이 난이도 깨고 나서 다음 퀘스트도 어려우면 어쩌나 생각했는데 나머지는 얌생이로 가능합니다. 저는 일단 얌생이로 전체 클리어했고 보상 이외 도전은 시간 남아돌면 재미 목적으로 해볼 것 같네요. 조금 전 화면에서 보신 것과 같이 퀘스트 선택해서 이동 후 재행동 버프클 선택했어요. 난이도 70으로 플레이 시작했습니다. 그렇게 해도 퀘스트가 클리어되는지 궁금했는데 클리어되길래 매우 만족해하고 있습니다. 그럼 나머지 영상을 볼 필요가 있느냐 물으신다면 타임라인 확인해서 오막 퀘스트는 어떻게 얌생이 썼는지 확인 정도 하면 괜찮고 나머지는 저 같으면 안 볼 것 같습니다. 왜냐면 불굴 빠지고 재행동 넣은 난이도 70은 그냥 하셔도 될 것 같아서 어쨌든 시작 부분은 그래도 수녀 사만다와 같게 했다 정도 설명 넣어보겠습니다. 함께 싸워요. 잘했다. 호병이 왼쪽으로 이동되기. 단장말대로 할게. 코코아 한 칸 앞에서 전골 요리. 글로리아 코코아 자리에서 버프. 밥 먹자. 고마워요. 공부하십시오. 함께 싸워요. 고마워. 신속하게 움직여. 소피아 적진 한가운데로 이동되기. 때가 왔고. 베이라 한 칸 앞에서 별똥별 쏘는데 수녀 잡을 땐 정말 큰 도움이었지만 여기선 이미 애들이 다 죽어서 헛방에 우리 편 길망만 하게 됩니다. 쏘지 마세요. 이 별똥별이 정말 큰 역할이었는데 쏘지 말라니 말 다 했고 수녀 잡을 때 이것까지 고려했으면 좋을 포인트 하나만 찍자면 도와줘서 고마워요. 고마워. 첫 번째 라그나로크 쓸 때 위에 있는 힐 채워주는 오브젝트 한꺼번에 부실 수 있는 위치 잡자입니다. 해당 영상 시작점은 라그나로크를 15초가 되겠네요. 쓰는지 확인하면 공략에 도움 될 것 대충 때려잡는 부분 스킵. 단장말대로 할게. 분부하십시오. 비켜! 미안합니다. 용서 못해! 기사들이여! 나를 신속하게 움직여! 똑같이 한다기보다 라그나로크를 어떤 위치에 쓰는지 확인하면 공략에 도움 될 것 같습니다. 무시할 수 없을걸? 동일한 타이밍이 아니더라도 이렇게 양쪽 오브젝트 동시에 파괴하는 라그나로크. 이게 왜 좋냐면 저거 맞은 친구들은 성은을 입어 걸어오면서 HP가 계속 달게 됩니다. 불굴이 없는 여기에선 그냥 알아서 죽고 수녀에서도 정말 큰 도움이 되지 않을까 생각하네요. 나머지는 그냥 대충 맞고 죽으면서 클리어한 영상이니 설명 스킵하겠습니다. 뭐지? 설명 스킵하면 도울 수 있는 영상 일이 플레이도 있을까요? 스킵할 것 같지만 그건 어쩔 수 없죠. 기운 내야 해. 스킵. 도와줘서 고마워요. 단장말대로 할게. 알겠어. 분부하십시오. 알겠습니다. 신속하게 움직여. 때가 왔어. 뭘로 하지?
대리야 세졌잖아. 난 더 강해질 거야. 기운 내야 해. 그런 건가요? 도와줘서 고마워요. 안정만으로 할게. 달려보자. 내 손 대봐라. 감동다. 공부하십시오. 대리야 세졌잖아. 함께 싸워요. 뭐라? 대리야 세졌잖아. 네, 신속하게 움직여. 어라? 얼마지? 제가 도울 수 있는 일이 있을까요? 포기하지 마요. 제가 함께 할게요. 대리야 세졌잖아. 단장만으로 할게. 알겠어. 분부하십시오. 함께 싸워요. 신속하게 움직여. 재밌군. 얼마지? 제가 도울 수 있는 일이 있을까요? 알겠어요. 고마워. 이 나쁜 놈들아. 단장만으로 할게. 달려본다. 분부하십시오. 비켜라. 신속하게 움직여. 거리다. 제가 도울 수 있는 일이 있을까요? 포기하지 마요. 제가 함께할게. 도와줘서 고마워요. 고마워. 용서 못해. 완벽한 승리예요. 함께 싸워서 영광이었어요. 나의 단장. 다음은 오막입니다. 여긴 뭔데? 라고 하실 수 있는데 여기 그냥 45렙으로 퀘스트 완료해버렸습니다. 안 그래도 요즘 계정 2개 돌리는 거 너무 힘들어하고 있었는데 얌생이가 있어 너무 좋네요. 방금 영상에서 본 것과 같이 45렙으로 변경하고 전 라그나로크는 써야겠어서 전술 디버프와 아무거나 하나 빼고 74로 시작했습니다. 그럼 이것도 나머지 영상을 볼 필요가 있냐? 물으신다면 보지 마세요. 여긴 얘들 한두 방이면 죽습니다. 45렙이나 빨리 깰라고 소피아 콜 데리고 갔는데 별로였으니 둘 중 하나만. 바로 착수할게요. 중요한 건 마지막에 마이타 마법딜로 죽여야 된다입니다. 회상 편집을 할까 하다가 안 했습니다. 이렇게 시작하면 사실 영상을 참고할 이유가 없어서. 진짜 뇌 없이 개돌하는 날 영상도 난 봐줄게 하신 분만 그냥 켜놓는 수준이면 감사하겠습니다. (3배속으로) 엄청난 잡 회상이 포함돼 있으며 무려 6분입니다. 오늘도 시청해주셔서 감사합니다. 하겠다고요. 잘했다. 안전하게 갈게. 안 먹어. 좀 보십시오. 하겠다고요. 고마워요. 신속하게 움직여. 내가 왔고.
타깃을 알려주세요. 뭘로 하지? 신속하게 움직여. 때가 왔다. 타깃을 알려주세요. 신속하게 움직여. 때가 왔다. 타깃을 알려주세요. 신속하게 움직여. 때가 왔다. 타깃을 알려주세요. 멍청하다. 뭘로 하지? 뿅뿅뿅! 멍청이 하나 탈락! 제가 도울 수 있는 게 있을까요? 포기하지 마요. 제가 함께하게요. 야, 잘했다! 여기도 있어! 멍청이 하나 탈락! 들어가게! 아깝다! 멍청이 한 생각잖아! 신속하게 움직여! 타깃을 알려주세요. 죄송해요. 타깃을 알려주세요. 네. 뭘로 하지? 싫어! 제가 도울 수 있는 게 있을까요? 뛰어내! 고마워! 가져가려고 할게! 아깝다! 잘 보십시오. 신속하게 움직여. 돌려. 타깃을 알려주세요. 뭘로 하지? 견딜 수 있어? 이 언니가 최고지? 같이 낼 거야. 뛰어내. 그런 건가요? 고마워. 고마워. 못해. 신속하게 움직여. 어라? 타깃을 알려주세요. 뭘로 하지? 무궁화 꽃이 피었습니다. 제가 도울 수 있는 게 있을까요? 포기하지 마요. 제가 함께할게. 도와줘서 고마워요. 고마워. 미안합니다. 부탁할게. 알겠어. 분부하십시오. 네. 신속하게 움직여. 어라? 타깃을 알려주세요. 뭘로 하지? 무궁화 꽃이 피었습니다. 제가 도울 수 있는 게 있을까요? 알겠어요. 가져가게. 알겠어. 승리가 못하겠어요. 함께 싸워요. 신속하게 움직여. 무시할 수 없을걸? 타깃을 알려주세요. 금방이요. 다음. 벨라, 진지하게 간다. 무궁화 꽃이 피었습니다. 제가 도울 수 있는 게 있을까요? 뛰어내. 도와줘서 고마워요. 가져가려고 할게. 아깝다. 승리가 못하겠어요. 신속하게 움직여. 어라? 타깃을 알려주세요. 금방이요. 반하지 않으면 아프지 않을 겁니다. 네. 벨라, 진지하게 간다. 제가 도울 수 있는 게 있을까요? 뛰어내. 잘했다. 가져가려고 할게. 알겠어. 분부하십시오. 네. 지켜요. 신속하게 움직여. 어라? 타깃을 알려주세요. 반하지 않으면 아프지 않을 겁니다. 네. 벨라, 진지하게 간다. 제가 도울 수 있는 게 있을까요? 뛰어내. 고마워. 너무 쫄지 마. 신속하게 움직여. 어라? 타깃을 알려주세요. 금방이요. 반하지 않으면 아프지 않을 겁니다. 알겠습니다. 벨라, 진지하게 간다. 제가 도울 수 있는 게 있을까요? 뛰어내. 고마워.
알겠습니다. 신속하게 움직여. 알겠어요. 알려주세요. 네. 뭘로 하지? 제가 도울 수 있는 게 있을까요? 포기하지 마요. 제가 함께할게요. 야, 생각하잖아. 싫어. 잠깐만 할게. 안 보십시오. 야, 생각하잖아. 야, 못해. 신속하게 움직여. 알겠어요. 알려주세요. 금방이요. 뭘로 하지? 뿅뿅뿅. 제가 도울 수 있는 게 있을까요? 알겠어요. 고마워. 잠깐만 할게. 안 먹어. 국장이랑 모자랐어요. 신속하게 움직여. 끝나지 않았어. 갑니다. 공부하세요. 뭘로 하지? 멍청이야. 내가 그랬잖아.